냇가에서 빨래하던 풍경 기억나시는지요? 수돗물에 밀려 사라진 줄 알았던 빨래터. 정겨웠던 그 모습이 남아있는 곳이 있습니다. 시티를 봤을 때 빨래벌로 나면 그냥 문화지 여기다가 풍부려 그냥 탕탕 뜯어 빼버려요. 기원하지 않은 강이 있다는 건 얼마나 행복한 일인지요. 네, 여기 오면 우리가 어렸을 때 그 놀았던 데 어머니랑 같이 와서 밤에 걸어와고 생각이나 해보는 거지 다시 눈으로는 확인할 수가 없는 일이 됐죠. 이제 추억의 강물 앞에 선 사람들을 만나러 전라남도 화순으로 갑니다. 물의 고장 전라남도 화순. 대가산에서 발원한 동복천은 화순 땅을 적시고 섬진강으로 흘러갑니다. 동복천 물줄기 따라 올라가면 가수리 하가마을을 만납니다. 올해 80인 임복자 할머니, 매일 빼놓지 않고 하는 일과가 있습니다. 뭐 빨러 온가? 나도 우리 일성이 이불 빨러 나와요. 우리 금요일 날 어깨 깨끗이 빨아서 그러네도 우리 막둥이가 문지쳤다고 난리요. 막 그렇게 해서 덮어준다고. 그래서 시바 빨러 가. 집에서 몇 걸음 앞, 마을 공동 빨래터가 있습니다. 아침상 물리고 나면 마을 아낙들 하나둘 모여 빨래를 하죠. 자식들이 사준 세탁기 집에 고이 모셔놓고 손빨래를 고집합니다. 네, 그래도 우리가 걸을 게 좋네. 힘들어도 한번 습관이 되어서 여기다 빨아야 개운하고 마음이 흐르는지 세탁기다 보면 마음이 안 흐르는. 먼지가 많이 나요. 여기다 빨아야지. 그래서 여기서 빨아. 이제 또 이러고 못해서 또 이야기도 하고 그러면 재밌잖아요. 그러니까 이러고 해. 희생이야 볼지 말고 우리 영감이야 좀 보라. 영감이야 빨래 빨아주면 안 흘려. 애가 늙었어 못 볼게. 먹는 것도 아무 나 귀에 부들어. 보지 말아니까. 장난을 볼까. 3년 전 이사 온 서울 때. 아, 장난을 다 그러는데. 가자! 빨래터가 마음에 들어서 몇 년 기다렸다가 겨우 이사 왔답니다. 동복천의 지류인 가수천 따라 세 개의 빨래터가 있습니다. 벌써 그 역사 100년 훌쩍 넘는답니다. 추운 겨울에도 이곳에 모여들죠. 시집살이 고되거나 자식들 속상하게 할 때 마을 어머니들은 빨래를 했다지요. 옛날에는 시체를 좀 풀라면 그냥 빨래를 갖고 나와. 그냥 내려갑지 그냥 빨래도 걷어놓은 게 히히 걷어갖고 그냥 갖고 와서 그냥 텅텅 그들아 패부르 그냥. 그러면 시체가 싹세. 헤이, 물 좋겠다. 세상도 안 좋았어요. 뭐라. 뭐, 시체를 좀 풀 테나 있어. 빨래를 해야지. 빨래터 위쪽에서는 채소를 씻는 중. 여기서 그런 거 씻어도 돼요? 예, 여기는 옛날부터 저 물이 좋다고 가수리 마을이에요. 네. 물이 좋다고. 물이 깨끗해요. 한동안 좀 주신 좀 줄게. 나도 필요한다. 예. 아, 거기 밖에서 내가 갈게. 안 돼. 줄게. 어디서 그러고 돈 너무 많이 끊는가? 오늘 아, 제가 산에서 빌라도 많이 끊었네. 아들 오면 해줄라네. 제 것만 주소.
자네 몫이 작으려고? 아니, 안 적어. 오네, 잘해 묶었네. 응, 잘 묶어. 낙둥이 오면 진짜 잘해서 믿어야지. 응. 맛있겠네, 야. 빌라 푸드코네. 가져나고요. 가져나. 오늘 빌라도 푸드코네. 오늘 갖고 혼자 째질째질 해먹어. 나 또 만난 거 있으면 갖고 나와서 빨래하다가 또 묶고. 아, 빨래하다가요? 네. 저 같은 것도 있으면 갖고 나와서 묶고, 또 고구마도 갖고 나와서 묶고, 또 길치담은 이제 또 밥도 갖고 나와서 먹고. 아이, 그래요, 저. 오늘 빨래터가 사랑방이네요? 예, 빨래터가 오늘 사랑방이. 수많은 이야기들을 묵묵히 들어주는 강. 이제 어머니들과 때려야 뗄 수 없는 삶의 일부가 됐습니다. 임복자 할머니의 빨래가 끝났습니다. 이제 여름 햇볕에 맡겨둘 차례입니다. 집에도 물이 흐르네요? 예, 요 옆에 냇가에서 이 오리 오고 그럼 저기도 해가지고 여기 내려가요. 갖고 나면 농사 짓고 우리는 여는 물 쓰고. 아, 이 물도 쓰시고? 어, 써도 암튼 좋은 물이라 물 보시오. 깨끗하니까. 하가마을에서는 강물이 집집마다 흘러들어갑니다. 물길에 종착지는 밭입니다. 따로 물 주지 않아도 늘 싱싱하죠. 농사 짓는 재미가 있답니다. 우리는 여기 아무것도 안 하고요. 그냥 씨만 뿌리놓으면 그리고 이렇게 채 만나 잡다 봐봐. 저런 데서 묵은 놈, 식당에서 묵은 놈하고 틀려 마시고. 그 맛 보여주려고 마을 동생들 불렀습니다. 맛있어요. 그래도 아우 맛있네. 입맛 벌려. 자, 형님도. 아이고, 네. 아, 맛있게 먹자. 맛있잖아, 최고로. 응? 아싸, 맛있다. 맛있어요? 응.